పాత్రికేయులకి అలాగే ప్రెస్ పీపుల్ అందరికీ. ఎందుకంటే మీరు రారని, మీరు మమ్మల్ని వదిలేశారని, మేము చెప్పిన మాటలు వినవని యూట్యూబ్లో చాలామంది చాలా పిచ్చి పిచ్చిగా రాస్తున్నారు. ఈరోజు మీరు నిరూపించారు, ఎవరు ఏం బాధలు చెప్పుకున్నా కూడా ప్రపంచంలో ఏ మూల ఏ సమస్య వచ్చినా కూడా మీడియా ముందు ఉంటుంది అని చెప్పి. మీడియాకి ఎంత అన్యాయంగా ఎవరేం చేయించారు అనేది ప్రజలు గమనిస్తూనే ఉన్నారు ఈరోజు. సో మీడియాతో పెట్టుకుంటే ఏమవుతుంది అనేది కూడా ఫ్యూచర్ మీడియా నిర్ణయిస్తుంది, అలాగే ఫలితాలు కూడా నిర్ణయిస్తాయి. సో మీడియా వాళ్ళందరికీ నమస్కారం చేస్తూ ఈరోజు మాట్లాడుకుందాం. ఈరోజు చాలా మాట్లాడుకోవాలి, ఎందుకంటే ఒక 10 రోజులు సైలెన్స్ అనుకుంటా మనం బ్రేక్ చేస్తున్నాం ఈరోజు. సో ముందు మీరు క్వశ్చన్స్ వేసేస్తే అందులోనే సగం ఆన్సర్స్ వచ్చేస్తాయి కాబట్టి తర్వాత నేను ఏమైనా చెప్పాల్సింది ఏమైనా ఉంటే చెప్తాను. నేను ముందు చెప్పేసాను. ఫర్దర్ స్టెప్ ఏంటి సార్? ఇప్పుడు దాకా జరిగిన దాని గురించి కొంచెం చెప్పాలి కదా. ఫస్ట్ డిమాండా అండి? ఫస్ట్ డిమాండ్ లేదు, చాలా డిమాండ్స్ ఉన్నాయి. ఇప్పుడు మొన్నటిదాకా ప్రెస్ మీట్లకు వచ్చారు. ఏది వాళ్ళు ప్రెస్ మీట్లు పెట్టిన తర్వాత మనం ప్రెస్ మీట్ పెట్టలేదు. నాగబాబు గారు పెట్టారు, అల్లు అరవింద్ గారు పెట్టారు, అండ్ ఆల్సో చాలా మంది పెట్టారు, తిట్టడానికి పెట్టారు. సో మీరు ఒకటి గమనించాల్సింది ఏంటంటే, మేము ఇంత ఉద్యమం చేసి 1.5-2 నెలల పాటు నోరు గొంతు పోయేలా అరిస్తే ఒకళ్ళు వచ్చి ప్రెస్ మీట్ పెట్టలే, ఒకళ్ళు ఏ హీరో వచ్చి బయట మాట్లాడలా. పవన్ కళ్యాణ్ గారు అనేసరికి మాత్రం ప్రతి ఒక్క హీరో బయటకు వచ్చేసారు. ఈ రోజు ఒక్కటి క్వశ్చన్ చేస్తున్నా, మేం మాట్లాడినప్పుడు మీరు ఎందుకు రాలేదు? పవన్ కళ్యాణ్ గారిని అన్నప్పుడు మీరు ఎందుకు బయటకు వచ్చారు? మమ్మల్ని అన్నప్పుడు మీరు ఎందుకు బయటకు రాలేదు? పవన్ కళ్యాణ్ గారిని అన్నప్పుడు మాత్రమే మీరు ఎందుకు బయటకు వచ్చారు? అంటే పెద్ద ఫ్యామిలీలకి ఉన్న ఇంపార్టెన్స్ చిన్న ఆర్టిస్టులకి లేదా? చిన్న ఆర్టిస్టులకి లేదా? క్వశ్చన్స్ చేస్తే మీ మెగా కాంపౌండ్లోంచే వాకాడ అప్పారావు ఆయన గురించి మాట్లాడాం. ఆయన గురించి మీరు ప్రెస్ మీట్ పెట్టి ఏం మాట్లాడలేదే. అతను తీసేస్తున్నామనో, ఉంచుతున్నామనో, లేకపోతే కంటిన్యూ చేస్తామనో అతని గురించి అన్యాయం మాట్లాడినప్పుడు మీరు మాట్లాడలా. ఇప్పుడు మా అసోసియేషన్ దగ్గర నేను స్ట్రిప్ చేశానని చెప్పి నన్ను బ్యాన్ చేశారు, నా మీద క్రమశిక్షణ చర్యలు తీసుకున్నారు. ఆ రోజు లా అండ్ ఆర్డర్కి ఇబ్బంది అయ్యేలాగా పవన్ కళ్యాణ్ గారు వచ్చినప్పుడు చాలా రభస జరిగింది. ఇప్పుడు పవన్ కళ్యాణ్ గారి మీద మీరు ఏం యాక్షన్ తీసుకోబోతున్నారు? మా అసోసియేషన్కి నేను ఒక క్వశ్చన్ చేస్తున్నా, అంటే నా తరపున క్వశ్చన్ చేస్తున్నా. నాకు అన్యాయం జరిగితే మీరు ఎవరు మాట్లాడలే, ఆయన వచ్చి లా అండ్ ఆర్డర్కి ఇబ్బంది చేసి అన్ని రాళ్లు కురిపిస్తే ఆయన ఫ్యామిలీని అందరినీ తీసుకొచ్చి తలుపులు మూసుకుని కూర్చుంటే మా ఛాంబర్ అనేది పవన్ కళ్యాణ్ గారికి సంబంధించిన గెస్ట్ హౌస్ లాగా యూజ్ చేసుకుంటే మీరు ఏం సమాధానం చెప్తారు? డిమాండ్ చేయడానికి వచ్చారు కరెక్టే, తలుపులు వేసుకున్నారు, కూర్చున్నారు, అది ఏ అర్హత మీద మీరు కూర్చున్నారు? మీరు మాలాగా నాకు తెలిసి ఏ హోదాలోనూ లేరు మా ఛాంబర్లో. ఒకవేళ హోదా ఉన్నదేమో నాకు తెలియదు, నేను తెలియక ఏమైనా మాట్లాడుతున్నానేమో నాకు తెలీదు. సో నేను ఒకటే క్వశ్చన్ చేస్తున్నా, పవన్ కళ్యాణ్ గారికి ఉన్న అర్హత ఏంటి, నాకు లేని అర్హత ఏంటి? మేము క్షమాపణలు చెప్పాం అంటే పొలిటికల్గా ఏమైనా తిట్టుకోవచ్చంట, బయట మాత్రం ఎవరు మాట్లాడకూడదంట. సరే నేను క్షమాపణలు చెప్పా, ఎందుకంటే నేను ఆ మాట అనాల్సింది ఎందుకు వచ్చిందంటే, మీకు తెలుసు ఇదే ప్రెస్ క్లబ్లో 2 అమ్మాయిలు ఆయన గురించి కొంచెం ఇదేంటి మసాజులు అవి చేయించుకుంటారు అని చెప్పేసి మాట్లాడినప్పుడు వాళ్ళ మీద బీభత్సమైన ట్రోలింగ్ అమ్మనాబూతులు వేసుకున్నారు. అందులో నేను లీడర్గా ఉన్నందుకు నన్ను కూడా అమ్మనాబూతులు వేసుకున్నారు. మహిళా సంఘాలు ఏం చేసినాయండి మిమ్మల్ని? మహిళా సంఘాలు ఎందుకు టార్గెట్ చేశారు? పవన్ కళ్యాణ్ గారు ముసుగేసుకుని కొంతమంది మానసికంగా వెనకబడిన వాళ్ళో, లేకపోతే వికృతానందం పొందేవాళ్ళో, లేకపోతే రౌడీ షీటర్లు అన్నాలో తెలియదు నాకు. ఈవెన్ కత్తి మహేష్ గారి మీద గుడ్లేసి కొట్టిన వాళ్ళని కూడా ఆయన మళ్ళీ చేరదీసి ఫోటోలు అది తీసి అదేదో చేశారు. మీరు రౌడీజాన్ని ఎంకరేజ్ చేస్తున్నారా? నేను ఒకటే అడుగుతున్నా. ఒక అమ్మాయి బయటకు వచ్చి మాట్లాడింది, మరి మీరు వీరనారీ విభాగం అనౌన్స్ చేశారు దీని తర్వాత, ఈ అల్లర్లన్నీ అయిపోయిన తర్వాత. మరి మేము అడిగినప్పుడే ఆ వీరనారీ విభాగం వేసేసి ఉంటే చాలా బాగుండేది కదా సార్. పవన్ కళ్యాణ్ గారు, నేను గొడవలు పెట్టుకోవడానికి రాలేదు, నా ప్రొటెస్ట్ అంతా వేరు. కాకపోతే మీరు లా అండ్ ఆర్డర్ గురించి మాట్లాడారు ఆ ముందు రోజు, ఆసిఫా ప్రొటెస్ట్ రోజు. నేను ఒకటే అడుగుతున్నా, ఆ లా అండ్ ఆర్డర్ మీరెందుకు ఫాలో అవ్వలేదు సార్? మీరెందుకు ఫాలో అవ్వలేదు? మీ వాళ్ళు అంత రెచ్చిపోతుంటే ఆడపిల్లల మీద మాట్లాడొద్దు అని చెప్పేసి మీరు ఎందుకు అనట్లేదు? మీరు ఈ రోజుకి ఇంత ట్రోల్ జరుగుతుంది, నేను వారం రోజుల నుంచి హౌస్ అరెస్ట్లో ఉన్నాను, సరిగ్గా తిండి తినట్లేదు అని చెప్పినప్పుడు కూడా ట్రోల్ చేయొద్దు అని చెప్పి ఒక సెల్ఫీ వీడియో రిలీజ్ చేయడానికి మీకు ఎన్ని గంటలు పడుతుంది సార్?
ఎన్ని గంటలు పడుతుంది? అంటే మిమ్మల్ని క్వశ్చన్ చేయకూడదు, మీ పెద్ద కుటుంబాలే ఉండాలి. ఇంకొకటి, ఇప్పుడు ఈ క్యాష్ కమిటీ వేస్తున్నారు, క్యాష్ కమిటీలోనంట మళ్ళీ ఆ 4 కుటుంబాల నుంచే ఎవరైతే అభిరామ్ అనే అతను ఆరోపణలు ఎదుర్కొంటున్నారో వాళ్ళ అన్నయ్య రాణా ఎలా వస్తాడండి? అలాగే సుప్రియ గారు ఎలా వస్తారండి? వాళ్ళకి టైం ఉందా? ఈ అమ్మాయిలు ఎవరైనా సమస్యలు చెప్పుకునే వాళ్ళకి వాళ్ళ దగ్గర కూర్చుని వినే సమస్యలు చెప్పుకునేటప్పుడు వాళ్ళకంత ఓపిక ఉందా? అలాగే అశ్విని దత్ గారు కూతురట. మేము చెప్తున్నాం ఈరోజు, మాకు వాళ్ళంటే వాళ్ళు క్యాష్ కమిటీలోకి వస్తే ఇష్టం లేదు, మేము అంగీకరించాం. ఇది నెక్స్ట్ మన కళానిధి గారితో పాటు నాకు ఇంకో 4 లాయర్స్ ఉండబోతున్నారు. మీకు తెలుసు రచనారెడ్డి గారు, ఆవిడ ఒక లాయరు. అండ్ ఆల్సో మన పట్టాభి గారు వస్తున్నారు. వాళ్ళతో కూడా మనం తొందరలో ప్రెస్ మీట్లు పెడుతున్నాం. లాని వాడుకోమన్నారు కదా సార్ పవన్ కళ్యాణ్ గారు, లాని మేము వాడుకున్నంతగా ఇంకెవరు వాడుకోరేమో. ఇక ముందు ప్రతి ఒక్కరికి లాతోనే రుచి చూపిస్తాము. సో మేమేమి చేతిలోకి తీసుకోవాలనుకోవట్లే. ఏదో అంటున్నారు కదా, డబ్బులు తీసుకున్నాం అని చెప్పి మీ వాళ్ళతో మాట్లాడిస్తున్నారు కదా, మీరు ప్రూవ్ చేయండి మేము తీసుకున్నట్టు. ఎక్కడైనా మీరు ఇవ్వడానికి చాలా ట్రై చేశారు. ఈవెన్ సురేష్ బాబు గారు తరపు నుంచి తేజ గారు, రామ్ గారు, వీళ్ళందరూ చాలా మంది ట్రై చేశారు డబ్బులు సెటిల్ చేయడానికి. మీరు ప్రూవ్ చేయండి 1 రూపాయి నేను తీసుకున్నట్టు. ఇదంతా ఈ నాటకం అంతా సురేష్ బాబు గారు ఆడే నాటకం. మీరు పెద్ద కుటుంబాలు అయితే నాకు భయం లే, నా కుటుంబానికి భయం లే, మేమేం భయపడం. మీరేం చేస్తారో చేయండి, నేను యుద్ధానికి రెడీ. ఈరోజు చెప్తున్నా, మీ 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 ప్రతాపాలు మీడియా మీద లేకపోతే నాలాంటి వాళ్ళ మీద ప్రతాపాలు చూపించకండి. ఏం బెదిరిస్తున్నారా? మీ అడ్వర్టైజ్మెంట్స్ ఇవ్వము, మీకు బిజినెస్ ఇవ్వము అని మీడియాని బెదిరిస్తున్నారా మీరు? ఏ విధంగా బెదిరింపులు సార్? మీకు మీరే ఎలా కాప్ పంచాయతీలు చేసేసుకుని మీకు మీరు ఎలా నిర్ణయించుకుంటారు సార్? అంటే మీడియాని బెదిరిస్తున్నారా, బ్లాక్మెయిల్ చేస్తున్నారా? లేకపోతే నాలాంటి విక్టిమ్స్ వచ్చి మాట్లాడుతుంటే వాళ్ళ వైపున మాట్లాడకండి, లేకపోతే మీ వ్యాపారం మేము వ్యాపారం అని మీడియాని బెదిరిస్తున్నారా సార్? ఇక నుంచి యుద్ధం ఎలా ఉంటుందంటే, ఈ తెలంగాణ ఉద్యమం ఒక ఎత్తు అయితే, రెండోది ఆడవాళ్ళు వాళ్ళు నిర్ణయాలు తీసుకుంటే, వాళ్ళు కూడా తెగింపు వస్తే వాళ్ళ నిర్ణయాలు ఎలా ఉంటాయో కూడా మీరు చూడండి. అండ్ ఆల్సో అప్పుడు ఎలా అయితే ముట్టళ్ళు అవన్నీ జరిగినాయో, తస్మాత్ జాగ్రత్త, మావి కూడా ముట్టళ్ళు ఉంటాయి. మీరు సమాధానాలు చెప్పకపోతే ఈరోజు కుదరదు. ఎవరి కాళ్ళు 4 గోడల మధ్యలో కూర్చుని, ఆఫీస్ రూముల్లో కూర్చుని, ఏసీ రూముల్లో కూర్చుని ఈరోజు మా సమస్యలు పట్టట్లే అంటే వినం, పట్టాలి, మీరు మాట్లాడాలి. మీరు అంతంత వ్యాపారాలు చేసుకున్నప్పుడు, కోట్లు గుంజుతున్నప్పుడు సామాన్య ప్రజల గోడు పట్టదా మీకు? అమ్మాయిలు మాట్లాడేది వినరా? ఎవరైతే కష్టపడుతున్నారో, హీరోలాగా పైకొద్దామని అనుకుంటున్నారో వాళ్ళ దగ్గర డబ్బులు గుంజేసి నాటకాలు చేద్దాం అనుకుంటున్నారా? ఎన్ని రోజులు మీ నాటకాలు? ఎన్ని రోజులు వినాలి? ఎన్ని రోజులు చూడాలి? ఈరోజు మేకప్ మెన్ కూడా నాకు ఫోన్ చేసి చెప్పారు, మేడం మేము మేకప్ వేయాలంటే పక్కన సైడ్ ఆర్టిస్టులకు తప్ప మెయిన్ ఆర్టిస్ట్ని ముట్టుకునేవాట్లే. వాళ్ళని ముట్టుకోవడానికి కూడా ముంబై నుంచి హెయిర్ స్టైలిస్ట్ని, మేకప్ మెన్ని తీసుకొస్తున్నారు అని. మాకు టాలెంట్ లేదా? పోనీ మాకు టెక్నికల్ తెలీదు. ఎక్కడికి వెళ్ళి నేర్చుకోమంటారో పోనీ నేర్చుకోమనండి, మేము నేర్చుకుని వస్తాము. మేము ఏం తక్కువ, మేము అంటరాని వాళ్ళమా వాళ్ళు ముట్టుకోకపోవడానికి అని చెప్పేసి అడుగుతున్నారు. మేకప్ మెన్లకు మీరు ఏం సమాధానం చెప్తారు? 24 క్రాఫ్ట్స్లో పుచ్చులు వచ్చేసిన బియ్యంలాగా ఇన్ని సమస్యలు ఉంటే మీకు ఎందుకు పట్టట్లే? మీరు ఎందుకు బయటకు వచ్చి మాట్లాడరు? తూతూ మంత్రంలాగా మీరు ఏయో చెప్పేస్తే అవి అవ్వవు. మీరు మీడియా ముందుకు వచ్చి ఒక మా అసోసియేషన్ని రిప్రజెంట్ చేసే ఒక వ్యక్తి ఎంత హుందాగా మాట్లాడాలి? నా తమ్ముడు ఎలక్షన్స్లో గెలిచిన తర్వాత మీ దుమ్ము దులుపుతాడు, మీ అంతం చూస్తాడు. ఏంటి బెదిరింపులు? మేమంటే చిన్నపిల్లలం, సరే మాకు చేతనవలా మాట్లాడటం, మేము మాట్లాడాం, తప్పులు మాట్లాడాం. సార్ మీ ఏజ్కి మీరు మాట్లాడాల్సిందేంటి? ఏం మాట్లాడుతున్నారు సార్? బెదిరింపులు ఏంటి? ఎవరికి బెదిరింపులు? మీరు పోలీసా, లాయరా? ఏ విధంగా, ఏ హక్కును చూసుకుని మీరు మాట్లాడుతున్నారు?
కంపెనీ ఆర్టిస్టులు మాత్రమే ఈ విజయాన్ని వాళ్ళ ఖాతాలో వేసుకోవాలి, ఎవరు వేసుకోవాలని ట్రై చేసినా ఊరుకోరట. మేము పోరాటాలు చేస్తాం సార్. ఈ రోజు చెప్తున్నా మీడియా ముందు, నాకు ఏమి ఆశించి నేను రాలా పోరాటంలోకి. మా అందరికీ, ఆడపిల్లలందరికీ, అలాగే 24 క్రాఫ్ట్స్లో ఉన్న సమస్యలను ఎండగట్టడానికి ఈరోజు శ్రీ ముందుకు వచ్చింది. అంతేగాని మీరు విమెన్ వింగ్లోనో క్యాష్ కమిటీలోనో నన్ను వేసేసి నాకు పట్టం కట్టేసి షాల్వాలు కప్పేస్తారని నేను రాలా. ఈరోజు తెగింపు ఉంది నాకు. చాలా మంది మాట్లాడుతున్నారు వెనక ముందు తల్లిదండ్రులు లేరు కాబట్టి నీ ఇష్టం వచ్చినట్టు రెచ్చిపోతున్నావు అని. నేను ఈరోజు తెగించి వచ్చా. మీరు నన్ను హత్య చేస్తారా, లేకపోతే మీరు రౌడీ షీటర్లతో కొట్టిస్తారా, లేకపోతే పవన్ అభిమానులు అని చెప్పి విచ్చలవిడి మాటలు మాట్లాడితే ఊరుకుంటాం అనుకున్నారా? ఒకటి, మీరు నన్ను క్వశ్చన్ అడగచ్చు, నువ్వెందుకు మాట్లాడావు శ్రీరెడ్డి అని చెప్పి. వాళ్ళు అంతకు ముందు మా దగ్గర మీకు డేట్స్ తెలుసు, నేను ఏ డేట్లో మాట్లాడానో, ఏ టైంలో మాట్లాడానో. ఆ ముందు డేట్లకి వెళ్ళి ఆ ముందు వీడియోస్ మీద ఒకసారి మీరు మొత్తం చెక్ చేసుకోండి సార్. లంజలు అన్నారు, లంజల మీటింగ్లు అన్నారు, మళ్ళీనేమో మీ అమ్మని ఎంతమంది చేస్తే మీరు పుట్టారో అన్నారు, నన్ను అన్నారు స్వయంగా. నాకు ఎయిడ్స్ వచ్చి పోయానన్నారు, ఎయిడ్స్ వచ్చి పోయానట. ఈరోజు నా ఆత్మ మాట్లాడుతుందా ఇక్కడ? హిజ్రాలు వచ్చారు మా జీవితంలోకి. ఈ అమ్మాయి ఎంత అందంగా ఉందండి, ట్రై చేస్తుంది హిజ్రా తను. ఇదేంటి, ఇలాంటి వాళ్ళు ఎంతో మంది, వందల మంది మా వెనకాల ఉన్నారు. ఒక్కళ్ళని మా జీవితంలోకి పంపించి వెన్నుపోటు ఏ రకంగా పొడిపించారో మీకు తెలుసు. ఎవరు నాటకాలు ఆడుతున్నారో క్లియర్గా తెలిసినా కూడా ఎందుకు అని విచక్షణ వదిలేస్తున్నా. ఇన్ని రోజులు పేర్లు తీయలే, ఎవరు మాకు అన్యాయం చేశారో వాళ్ళ పేర్లే తీసా ఇప్పటి వరకు. కానీ వెనకాలండి కోనా వెంకట్ అనే వ్యక్తి ఆ రోజు మన మహా టీవీ లైవ్లోకి మాట్లాడించారు. ఏం చౌదరి అతని పేరు, వంశీ చౌదరి. వంశీ చౌదరి పేరుతో ఫోన్ చేయించారు. కోనా వెంకట్, నీకు ఒకటి చెప్తున్నా కోనా వెంకట్, చూసుకుందాం, నువ్వు ఏం చేసావో నాకు తెలుసు. అసలు లా పట్టుకుంటే నువ్వు అన్నావు కదా కోర్టు కేసు వేస్తా అని చెప్పి, దా చూసుకుందాం. నువ్వు ఏ తప్పు చేయలేదా నువ్వు? ఇంకొకటి, నాని అండ్ ఆల్సో శేఖర్ కమ్ముల వీళ్ళ పేర్లు కూడా తీస్తున్నా ఈరోజు. వాళ్ళతో ఏం జరిగిందో నాకు కూడా తెలుసు. తొందరలో మన పట్టాభి గారు వచ్చి అందరు తోళ్ళు ఒలుస్తారు. నేను భయపడతాను అనుకుంటున్నారా? నాటకాలు చేసేసి ప్రెస్ ముందుకెళ్ళి నేనేం చేయలేదు అలా అయిపోయింది అంతే అని అంటే అదంతా ఉత్తునే అంటే అయిపోయిందా? ఇప్పుడు నాలాగా ఒక్కొక్కళ్ళు బయటకు వస్తారు, ఎంత తొక్కుదామని ట్రై చేస్తే అంత కెరటంలాగా ఎగిసి పడతారు. అసలు లాని వాడుకోమని చెప్పారు కాబట్టి లాని, పోలీసుల్ని, అలాగే మాలో ఉన్న కోపాన్ని, ఆ కోపము పోరాట రూపం ఎలా దాల్చుతుంది, దాలిస్తే ఎలా ఉంటుంది, సక్సెస్సా డిఫీటా అనేది పక్కన పెట్టండి. మాకు వచ్చిన కోపానికి మీరు అనుభవించాల్సిందే. ఇక నుంచి ఏ అమ్మాయి అంకన్నా చూడాలన్నా, SMS చేయాలన్నా, వాట్సాప్ చేయాలన్నా, టెక్చనా కాల్స్ చేయాలన్నా, ఇప్పుడు నాకు చేసే కాల్స్ కానీ మెసేజెస్ కానీ ప్రతి ఒక్కళ్ళని ఇరికిస్తాను నేను. ఇప్పుడు పవన్ కళ్యాణ్ వచ్చి కాపాడతారా? మీరు మీకు కేసులు పెడితే సార్ అప్పుడు ఫ్యాన్స్ అంటున్నారు, ఇప్పుడు పవన్ కళ్యాణ్ గారు అనుభవిస్తారా? కేసులు పెడితే వాళ్ళు అనుభవిస్తారా? ఇప్పుడు ఇది సొసైటీస్ రిజిస్ట్రేషన్ యాక్ట్ అని ఒక యాక్ట్ ఉంది. ఈ తెలంగాణ సొసైటీస్ రిజిస్ట్రేషన్ యాక్ట్ కింద రిజిస్టర్ అయినటువంటి ఒక సంస్థ మూవీ ఆర్టిస్ట్స్ అసోసియేషన్. దీంట్లో 900 మంది మెంబర్స్ ఉన్నారు. ఈ మెంబర్స్ ఏం చేస్తారంటే వీళ్ళు వాళ్ళని ఒక ప్యానల్ని ఎన్నుకొని ఒక చైర్మన్, ఒక ప్రెసిడెంట్, సెక్రటరీ ఇలా ఎన్నుకుంటారు. మరి పవన్ కళ్యాణ్ గారు ఆ మూవీ ఆర్టిస్ట్ అసోసియేషన్ని తన సొంత ఇల్లులాగా వాడుకొని అందులో ఉన్నటువంటి 900 మంది మెంబర్స్ని కాన్ఫిడెన్స్ తీసుకున్నట్టుగా, ఇంకా ఎవరికి ఎటువంటి అభ్యంతరాలు లేనట్టుగా మాట్లాడుతూ కొన్ని కామెంట్స్ చేశారు. మరి అలాంటి కామెంట్స్ చేస్తున్నప్పుడు ఈ అసోసియేషన్లో ఉన్నటువంటి మిగతా మెంబర్స్ ఒక్కళ్ళు కూడా నోరు మెదపలేదు. అంటే దాని అర్థం ఏంటంటే మిగతా 900 మందిలో ఈ 6 పోతే ఈ 894 మంది డమ్మీలు అన్నమాట అక్కడ. అంటే కంప్లీట్గా ఈ అసోసియేషన్ 6 చేతుల్లో ఉంది. దానికి ఒక ప్రెసిడెంట్ శివాజీరాజాను పెట్టి దాంట్లోపల ఈ ఫ్యామిలీ అయితే ఉందో చిరంజీవి ఫ్యామిలీ, పవన్ కళ్యాణ్, నాగబాబు, ఈ కృష్ణంరాజు, లేకపోతే మీరు ఈ ఎవరైతే ఇంకొక 2-3 టాప్ మోస్ట్ గ్రేడ్ 1 హీరోస్ ఉన్నారో వాళ్ళకి చెందినదే ఈ మిగతా జూనియర్ ఆర్టిస్టులకి సంబంధం లేదు అనేటువంటి ఏదైతే ప్రవర్తన ఉందో అది తప్పది. కాబట్టి మేము మా సుప్రీంకోర్టు దాంట్లో ఉంటున్నాము. అసలు మీ బైలాస్ ఏంటి? మీ బైలాస్ ప్రకారంగా మీటింగ్ పెట్టడానికి
ఈవెన్ ఎక్స్ట్రాడినరీ జనరల్ బాడీ మీటింగ్ పెట్టాలన్నా 3 రోజుల నోటీస్ ఇవ్వాలి. మరి అలాంటి నోటీస్ ఏమన్నా ఇచ్చారా? మేము ఇప్పుడు రేపు తీపిస్తాం ఆర్టీగా. మేము సుప్రీంకోర్టు నుంచి మేము పిటిషన్ వేసి కంప్లీట్ డాక్యుమెంట్స్ అన్ని కూడా సుప్రీంకోర్టు సబ్మిట్ చేయమని అడుగుతాం. అప్పుడు తెలుస్తాయి ఎవరు మీటింగ్ పెట్టారు, ఎవరు కాల్ఫర్ చేశారు, దాంట్లో ఉన్న ఎజెండా ఏంటి, ఆ ఎజెండాని ఎంతమంది దాన్ని మినిట్స్ ఆఫ్ ద మీటింగ్ గా మార్చారు, దాంట్లో ఎంతమంది సంతకాలు చేశారు. ఇవన్నీ రేపు పొద్దున కోర్టుకు వస్తే ఒక్కళ్ళు కూడా దానికి ఆన్సర్ చెప్పలేనటువంటి పరిస్థితిలో ఉంటారు. ప్రతి ఒక్కళ్ళు కూడా ఈమె ఫైల్ చేసేటువంటి డ్యామేజ్ సూట్ కి వాళ్ళు ఆన్సర్ చెప్పాల్సిన పరిస్థితి ఉంటుంది. కాబట్టి పవన్ కళ్యాణ్ గారు కూర్చొని ఫ్యాన్స్ ని రెచ్చగొట్టి నాకు మీరు సపోర్ట్ గా ఉండండి అని ఏదైతే సిగ్నల్ ఇచ్చారో ఆ సిగ్నల్ ని బేసిస్ చేసుకొని ఎవరైతే రాళ్ళు వేశారో, రాయేసేటువంటి ప్రతి అమాయకుడు, ప్రతి వ్యక్తి ఒక అమాయకుడే. వాడికి చట్టం గురించి తెలియదు. రేపు పొద్దున కోర్టు లోపల సాక్ష్యానికి వచ్చి నిలబడాల్సి వచ్చినప్పుడు పవన్ కళ్యాణ్ వచ్చి వెనకాల భుజం మీద చేసి మాట్లాడు. నువ్వు ఒక్కడవే కోర్టు హాల్లో ఉంటావు, శిక్ష పడితే నిన్నే జైలుకి పంపిస్తారు తప్ప పవన్ కళ్యాణ్ పంపించరు. కాబట్టి ఎవరైనా ఇలాంటి వీటికి రెచ్చిపోయి గనక ఎటువంటి ప్రక్రియకి పాల్పడ్డా వాళ్ళు సొంతంగా వాళ్ళు బాధ్యత దీన్ని తీసుకొని అనుభవించాలి తప్ప దానికి పవన్ కళ్యాణ్ ఏ విధంగానూ బాధ్యుడు కాదు. కావాలంటే ఒక స్టేట్మెంట్ ఇస్తాడు లాస్ట్ లో, నాకు ఆయన ఎవరో తెలీదు, ఆ ఫ్యాన్ ఎవరో తెలియదు, నేను ఎప్పుడు చెప్పలే వాళ్ళకి చేయమని. కాబట్టి అబెట్మెంట్ అనేది ఈ రకంగానే ఉంటుంది. వాళ్ళు ఇండైరెక్ట్ గా సిగ్నల్ ఇస్తారు. ఎవరో 10 మంది ఏం తెలియనటువంటి అమాయక పిల్లల్ని వాళ్ళు బలి చేయడమే. మన తెలంగాణ మూమెంట్ లో కూడా ఇలాగే బలి చేశారు చాలా మంది అమాయకుల్ని. ఈ పెద్దవాళ్ళు మాట్లాడతారు, పాపం బలయ్యే చిన్నపిల్లలు. అటువంటి పరిస్థితి ఉండకూడదని ఈ మా అసోసియేషన్ యొక్క కాన్స్టిట్యూషన్ ఏంటి, దాని కమిటీ ఎలా ఫార్మ్ అయింది, ఇవన్నీ కూడా రేపు పొద్దున చట్టపరంగా వాటిని మేము ఫ్రేమ్ లోకి తీసుకొస్తాం. సో మీరు సెల్ఫీ వీడియోస్ పెట్టారు అందరూ, చాలా గొప్పకి, చాలా పెద్ద పెద్ద యాక్టర్స్ కూడా పెట్టేశారు బూతులు తిట్టుకుంటా. సో వాళ్ళందరికీ నేను ఒకటే సమాధానం చెప్తున్నా ఈరోజు, ఇక నుంచి ఏ అమ్మాయి నోరిప్పినా కానీ పవన్ కళ్యాణ్ కాదు కదా ఇంకొక వాళ్ళ పేర్లు చెప్పినా, తప్పు జరిగినప్పుడు తప్పని చెప్తే, ఒకవేళ కామెంట్స్ చేస్తే ఆ అమ్మాయికి మాట్లాడే హక్కుని మీరు తీసేసుకున్నట్టేగా, కాలు రాసినట్టేగా. మీరు ఎలా రాస్తారు వాళ్ళ హక్కుల్ని? వాళ్ళకి మాట్లాడే హక్కు ఉంది, స్వేచ్ఛ హక్కు ఉంది. మీకు తెలుసా ఇవన్నీ? మీరు ఏం చదువుకుంటున్నారో, మీరు కాలేజీలకు వెళ్ళి ఏం వెలగబెడుతున్నారో తెలియట్లేదు. ఎవరైతే తిడుతున్నారో వాళ్ళ గురించి మాట్లాడుతున్నా. అమ్మాయిలు కూడా ముసుగులు కట్టేసుకుని ఏంటేంటో పిచ్చి పిచ్చి వ్యాఖ్యలు చేస్తున్నారు. ఏంటమ్మా, ఎక్కడికి వెళ్ళిపోతున్నాం మనం? సాటి అమ్మాయి వచ్చి మాట్లాడితే బూతులా? సరే బూతులు మాట్లాడు, తప్పులే. నువ్వు ఎవరిని మాట్లాడాలో వాళ్ళని మాట్లాడు. మనం దేని గురించి వచ్చాం? ఇప్పుడు నన్ను తిట్టారు కాబట్టి ఎవరైతే తిట్టిస్తున్నారో వాళ్ళ గురించి మాట్లాడా. సో మేము చూసుకుంటున్నాం కదా. సో ఈ రోజు ఇంతమంది అమ్మాయిలు హిజ్రాలు బయటకు వచ్చి వాళ్ళ ప్రాబ్లమ్స్ చెప్పారు. ఏ రోజైనా మీరు పవన్ కళ్యాణ్ సేన తరపు నుంచి మేము హుందాగా వస్తున్నాము, ఇదిగోండి మీ అందరికీ మేము రక్షిస్తాము, మీరు అందరూ మా చెల్లెళ్ళు, ఇదేంటి మా వైపు నుంచి ఇదిగో మా భరోసా అని చెప్పి ఏ రోజైనా మమ్మల్ని వచ్చి కలిసారా? మాకేమన్నా ఏ రోజైనా ఫేస్బుక్లో మెసేజ్లు పెట్టారా? పోనీ మా దాకా అందకపోతే యూట్యూబ్లో వీడియోస్ చేసి ఏ రోజైనా మంచి కోసం మీటూ అని చెప్పేసి ఎవరైనా ఎప్పుడైనా పెట్టారా? పోనీ ఇలా అన్యాయం మీ దాంట్లోనే కాదు మా దానిలో కూడా జరుగుతుంది అని చెప్పి ఏ రోజైనా ఒక అమ్మాయి అయినా పెట్టిందా? మీ కంపెనీలో అన్యాయం జరుగుతుంది, మమ్మల్ని కూడా ఇలా దోచేస్తున్నారు అని చెప్పి మీరు ఎవరైనా పెట్టారా? ఏ రంగంలో లేదో అన్ని రంగాల్లోనూ ఉన్నాయి. మీరు ఎందుకు తెగించి మాట్లాడరు? పవన్ కళ్యాణ్ విషయంలో వచ్చిన తెగింపు మీరు ఎందుకు మీ విషయాల్లో, మీరు సొంత విషయాల్లో, లేకపోతే మా లాంటి వాళ్ళు వచ్చినప్పుడు మాట్లాడినప్పుడు మీకు ఎందుకు రావట్లే? మేము సపోర్ట్ చేస్తున్నాం అనే వీడియోస్ మీరు ఎందుకు పెట్టరు? ఇంకొకటి,